హనుమకొండ జిల్లా కేంద్రంలోని అంబేద్కర్ భవన్, హనుమకొండ చౌరస్తా, బస్టాండ్, గోపాల్పూర్, హనుమాన్ నగర్, భవానీ నగర్లోని పలు కాలనీలలో వర్షం నీటితో నిండి రోడ్డుపైకి నీరు భారీగా రావడంతో రోడ్లు మొత్తం జలమయమయ్యాయి. దీంతో స్థానికులు, కాలనీవాసులు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. బస్టాండ్ ప్రాంగణంలో బస్సులు సకాలంలో అందుబాటులోకి రాకపోవడంతో ప్రయాణికులు తీవ్ర ఇబ్బందులకు గురవుతున్నారు. భారీ వర్షాలు కురుస్తున్న నేపథ్యంలో అధికారులు పలు జాగ్రత్తలు తీసుకోవాలని కలెక్టర్ ఆదేశాలు జారీ చేశారు.